빠른 속도의 KTX가 지나갈 때마다 집은 흔들리고 아이들까지 잠을 설칩니다. 고덕지구 주민들은 더 이상 소음에 시달리고 평택 고덕국제 신도시. 이곳은 대한민국을 대표하는 랜드마크 도시로 성장하고 있습니다. 그러나 KTX 철로에서 발생하는 소음은 여전히 시민들의 일상을 괴롭히고 있습니다. 소음 문제 해결의 핵심은 바로 방음 터널 설치입니다. 이미 수원 영통, 화성 기산에는 방음 터널이 건설되어 주민들의 생활 환경이 크게 개선되었습니다. 평택 역시 더 이상 늦출 수 없습니다. 그리고 여기서 한 걸음 더 나아가야 합니다. 바로 경기 남부 KTX 역의 신설입니다. 고덕 신도시 개발 당시 계획되었던 유보지. 그 땅은 단순한 여유 공간이 아니라 미래 교통과 소음 문제를 함께 해결할 수 있는 열쇠입니다. 방음 터널이 설치되고 동시에 경기 남부 KTX역이 들어선다면 평택은 더 이상 소음에 시달리는 도시가 아니라 수도권 남부의 교통의 허브이자 쾌적한 생활 도시로 도약할 수 있습니다. 시민 여러분, 우리의 목소리가 모여야 합니다. 국토교통부, 한국철도공사, LH공사의 적극적인 청원과 요구를 통해 방음 터널 설치와 경기 남부 KTX역 신설을 반드시 이뤄내야 합니다. 이것은 단순한 민원이 아니라 우리 평택의 미래, 그리고 후손들에게 물려줄 삶의 질을 위한 선택입니다. 부동산 중개업을 하면서 지회장인 서부 5계면에서 활동하고 계시잖아요. 네네. 경기 남부 KTX역이 지제역이 있는데도 불구하고 왜 필요한지에 대해서 좀 이야기 좀 해줄 수 있을까요? 먼저 도면을 보면서 한번 얘기해 볼까요? 네네네. 저도 이제 고덕국제 신도시 주민이 된 지 이제 7월 3일 이사를 해가지고 네. 여기서 살고 있는데 고덕국제 신도시의 경기 남부 역사, KTX 역사 설치를 주장하는 지역이 있죠. 이 지역의 해창리 역사라고 고덕국제 신도시 광역교통계획을 수립할 당시에 이곳에 경기 남부 역사, KT 역사를 설치하는 것을 줄기차게 논의했었고 어느 정도 내용이 확정되다시피 했는데 네. 기술적인 문제, 비용의 문제 때문에 잠깐 보류된 상태였는데 그 당시 SRT, GTX죠. 지제역, 수서에서 평택까지 노선이 확정되면서 평택 지제역을 광역복합 환승센터, 경기 남부권의 광역복합 환승센터로 만든다면서 KTX 경기 남부 역사가 수면화로 가라앉았는데 지금의 생각하고 보면 고덕국제도시가 확장되면서 528만 평 중 120만 평이 삼성전자 반도체 공장으로 바뀌고 408만 평이 택지적으로 가는데 제가 이곳에서 주거를 해보니까 이 KTX가 우리 평택시는 100개 무익합니다. 하지만은 지금 현재 안고 있는 문제점이 뭐냐면 이 노선 남쪽으로는 아파트 유니트 즉 구조가 이 북측에 있는 아파트하고 틀리죠. 이쪽에 가면은 고덕 파라곤이라든가 제일 풍경 제일 2차, 3차 대광 노제비양이 있는데 그들은 포베이 형태로 창문이 남쪽으로 4개의 창문이 창호공사가 되어 있는데 그거는 올 창호공사가 되어 있죠. 즉 천정에서 마루 바닥까지 창호가 내려와서 올 개방할 수가 있는데 이 노선 밑으로 있는 아파트 대광 노제비양 금호 어울림 기타 등등 많은 아파트들의 구조는 반 개방 형태. 왜 그런 차이가 있나 해봤더니 이 KT 역사가 운행을 하는데 10분에 한 대씩 약 350에서 400km 쌩쌩 지나가죠. 근데 그 소음이 이루 말할 수 없습니다. 즉 우리 삶에 소음 고통을 주고 있는데 그게 10분 간격으로 운행이 되겠다는 거죠. 그래서 창문을 열어놨을 때 매우 큰 소음이 발생하고 있는데 이른 아침이나 늦은 밤에는 그 소음은 정말 더 고통이 되고 있죠. 문을 닫으면 안 들리지 않나요? 문을 닫아야죠. 근데 일반적으로 주거 생활을 하면서 통풍을 시켜야 하고 맑은 공기를 유입시켜야 하는데 문을 열었을 때, 더운 날씨 문 열었을 때 그 소음을 이루 말할 수 없죠. 그래서 이 지역에 있는 아파트들은 창호 공사를 봤더니 반창호. 그래서 올 개방이 아니라 반 개방만 되게끔. 그래서 이 남부 역사를 반드시 설치해야 하는데 여기에 집가 상승뿐만 아니라 소음의 문제를 해결할 수 있다. 역사가 생기면 아무래도 서행하니까. 서행도 문제지만 일정한 소음 극대화 지역, 즉 일정한 거리에 대해서는 벨로스터 터미널을 만들어서 소음을 제로화시킬 수 있다. 돔으로 이렇게. 그렇죠. 벨로스터라는 게 뭐냐면 투명 아크릴판으로 터미널을 만든다는 거죠. 그래서 이 해창리와 국리 사이를
벨로스터 터미널 만들고 그리고 여기에 역사가 들어오게 된다면 고도 국제 신도시가 말 그대로 인터내셔널 시티가 될 수 있다 생각된다. 그래서 이 역사를 설치해서 이곳의 삶의 어떤 소음 고통을 제거시키고 유보지의 활용 방안을 찾아낼 수 있고 그리고 LH 공사가 무작위로 분양했던 부지에 민간 업체들이 들어와서 지식산업센터를 여러 동 지었는데 그래서 너무 많은 공실들 지금 경기가 불황이어서 투자자도 없고 실입주자도 없고 이 경기 남부 역사 유치를 통해서 이곳 교육국제특구에 있는 주민들 소음 문제 제감시켜 줄 필요가 있고 그 다음에 유보지의 활용 방안을 논의해 볼 수 있고 지식산업센터 공실 유령도시를 해결할 수 있다. 그리고 다음에 이루어질 국제교류용지 즉 외국인의 정주 공간을 만들 수 있는데 이곳의 교통의 문제를 해결할 수 있기 때문에 고도국제시의 가치 상승을 위한 첫 번째 방법은 KTX 경기 남부 역사 신설과 함께 벨로스터 터미널을 만들어 소음 저감 정책을 만들어낸다. 그것이 첫 번째이죠. 그 시민들 입장에서는 굉장히 필요한 거네요. 네. 이쪽이 또 고도 국제 신도시가 잘 돼야 그렇죠. 평택시의 전반적인 이미지가 좋아지는 거잖아요. 일단 우리 평택을 말하면 이제 삼성을 얘기합니다. 네, 평택, 리코르, 삼성이 돼 있죠 현재는 이제. 고덕 삼성. 근데 이곳에 삼성에 11월부터 건설 근로자들이 들어가서 설비 작업에 들어갈 수 있는데 여기에 누르는 인구가 계속해서 평택 고도 신도시나 소사발 신도시 기타 인근 신도시로 유입되게끔 해야 하고 이쪽으로 계속해서 유입을 촉진할 수 있는 정책들이 나왔는데 그런 정책은 뭐냐면 고도 국제 신도시 브랜드를 상승시키는 방법들을 찾아야 한다. 그것이 첫째는 교통이고 두 번째는 소비 문화를 충족할 수 있는 즉 힐링할 수 있는 공간들이 나와 있는데 한박산 공원을 만들고 있고 그러나 지금 소비 문화 공간인 복합 문화 공간이 없는데 이곳에 복합 문화 공간 상업지구가 있지 않나요? 상업지구가 있는데 시청 옆에 중심 상업지역 그리고 1단계, 2단계, 3단계에서 3개의 항아리 상권을 만들어놨는데 상권으로서 기능을 하지 못하고 있습니다. 왜요? 왜냐하면 높은 지가로 인해서 사업을 시행하는 주체들 그들이 이윤을 발생시켜야 하지 않습니까? 민간기업은. 네. 그러다 보니까 비싼 지가 대비 수익률 창출하니까 고층의 빌딩을 지어서 임대하고 나가는 형태인데 지금 같은 경기 불황 속에서는 거기에 세입자들이 전무하거든요. 높은 지가, 높은 분양가. 그래서 문제도. 그런 상권을 집약할 수 있는 복합문화 공간이 이 북측에 마련이 되면 좋겠고. 이거는 그냥 뭐 그랬으면 좋겠다라는. 논의는 하고 있죠. LH 논의. 공사도 여기에 대한 이용 방안을 계속적으로 고민하고 있고. 세 번째는 뭐냐면 이 고독 신도시에 408만 평에 15만 명이 주거하는데 이런 기반 시설이 만들어진다면 평택의 모든 시민들이 한 번쯤 와볼 수 있는 공간이 필요하고 대중교통 시설이 필요한데 지금 이곳에 한박산공원을 20만 평 만들고 있는데 한박산공원을 참 맛있게 만들려고 평택시 노력하고 있는 보이거든요. 그거는 평택 아트센터, 박물관, 중앙도서관, 복합시설, 공공도서관들이 들어오고 근데 부족한 게 있어요. 주차장 문제가 해결이 안 되고 있죠. 주차 문제. 아까 그렇죠. 저기 뭐 산업지구도 그렇더니 상업용지도 마찬가지로 차 끌고 가서 거기서 뭔가 먹고 소비하고 올 수 있는 주차장 시설이 부족한 거죠. 왜냐하면 평택시 주차장 설치 조례에서 150제곱미터당 한 대의 주차 시설을 맞추면 되는데 그러다 보니까 주차장에 대규모로 부족하죠. 그래서 상업용지 이용하는데 많은 불편이 있고 두 번째는 한박산 공원이 평택시 고독 신도시의 브랜드가 될 수가 있는데 이곳을 이용하는 사람들은 아파트, 고독 파라고라든가 제일 풍경채, 대강 로제비앙, 호반서밋, 힐스테이트 인근에 있는 단지 주민들만이 이용할 수 있는 공간이 나온다는 거죠. 왜냐하면 10분을 넘어가는 사람들 차를 가지고 싶어 할 텐데 그렇죠. 그러면 이곳에 한박산 공원에 주차장이 필요하다는 거죠. 더군다나 안중에서 송탄에서 평성에서 평택 남부지역에서 한박산을 오고자 하는데 걸어올 수는 없잖아요. 대중교통도 부족하잖아요. 그럼 자가운전을 하고 와야 하는데 자가운전자들을 위한 주차장을 마련한다. 그래서 한박산 공원에 잔디 공원들을 많이 만들고 있는데 잔디 공원은 지상에 어떤 무게에 있는 시설물들이 없기 때문에 지하 주차장을 할 필요가 있다. 그래서 동서남북의 지하 주차장을 통해서 주차장 문제를 해결하지 않으면 고도 국제 신도시의 평택의 얼굴이라 할 수 있는데 브랜드 가치 상승을 저하시킬 수밖에 없다. 그 부분도 시에서 뭐 논의되고 있나요? 그것은 아직 논의되지 않고 있는 것 같아요. 그래서 앞으로는 한박산 공원에 잔디 공원을 만든다면 그 지하 공원화해서 주차 문제를 해결해야겠다. 지회장님이 가서
말씀을 많이 해주셔야겠네요. 뭐 불러주면 제가 이제 우리 평택에서 세미나를 많이 주최하고 그랬었는데 네. 고덕 신도시는 제가 아직 가보지 않았고 지금 얼마 전에 이제 주거지 이동을 통해서 바라보고 있는데 제가 가장 큰 문제가 이 지역에 많은 분들이 층간소음으로도 고통을 받고 있지만은 두 번째는 뭐냐면 교통 소음으로부터서 매우 고통을 받고 있죠. 일반적으로 우리가 이제 주한미군 기지 주변에 소음이 높으면 보상을 해주고 있는데 고덕 신도시에도 보상이 필요한 부분이 있는데 이 보상을 무엇으로 할 것인가? 돈을 줄 수 없다면 이곳에 역사 신설을 하면서 벨로스터 터미널을 만들어 소음을 저감화시킬 수 있다는 방법이 가장 큰 방법이죠. 그래서 첫째는 경기 남부 역사 신설과 함께 벨로스터 터미널을 만들어서 교통의 소음을 제로화시켜야 한다. 두 번째는 소비하고 힐링할 수 있는 쇼핑, 소비, 문화, 의료의 복합 공간이 나와야겠다. 세 번째는 대중교통시설 문제인데 주차난을 완화시켜야겠다. 그것들이 이루어졌을 때 고덕국제 신도시라는 이름이 탄생하지 않을 건가. 그렇지 않다면 그냥 고덕 신도시가 될 것이다 생각합니다. 그래서 단순한 주거 공간이 아니다. 여기서는 복합이고 외국인을 정주환경에 어우러지는 그래서 융복합 도시개발사업지구가 되었다 생각입니다. 이상입니다. 네, 지회장님 매우 잘 들었습니다. 앞으로 그 고덕국제 신도시가 이 평택시의 랜드마크로서 자리 잡을 수 있게끔 많이 좀 협업해주시고 도와주시고 명절 잘 보내시고 저 구독자님에게 인사 한번 해주세요. 네, 구독자 여러분, 저희 평택 부동산 메카 TV 그 얼마 전에 네이버 카페에 부동산 메카 1번지로서 이름을 날렸었는데 요즘은 유튜버 시대가 온 것 같습니다. 유튜브 시대에서도 앞서 나가는 평택 부동산 메카 TV가 되도록 하겠습니다. 여러분 설 명절 잘 보내주시기 바랍니다. 감사합니다. 성심과 헌신으로 당신의 자산 지켜드립니다. 김진철 평택메카 부동산 리드 성심과 헌신으로 당신의 자산 지켜드립니다.